Firstly, welcome to Let's Talk Music with Soni Commanduri. Thank you so much, and I feel so happy that you're hosting and I am talking music. So చాలా హ్యాపీగా ఉంది. సర్లే చాలా ఫార్మల్గా బిహేవ్ చేసావు. కానీ ఫస్ట్ ఒక సీరియస్ టాపిక్ గురించి మాట్లాడుకున్న తర్వాత మనం ఇంకా నెక్స్ట్ ఎపిసోడ్ అంతా ఇట్ విల్ బి ఆల్ ఫన్. సో నిన్ను వెల్కమ్ చేయడానికి ఒక మంచి ప్లాంట్తో వెల్కమ్ చేశాము. అండ్ దెర్ ఈస్ అ రీజన్ బిహైండ్ ఇట్. ఇట్స్ హై టైమ్ ఆల్ ఆఫ్ us హ్యావ్ టు బీ వెరీ అలర్ట్ అబౌట్ ది ఎన్వైరన్మెంట్. అండ్ మన చుట్టుపక్కల మనం చిన్న చిన్న చేంజెస్ చేస్తుంటే ఒక ఓషన్లో ఒక్క డ్రాప్ అంతన్నా హెల్ప్ అవుతుంది. సో అందుకని మేము తీసుకునే ఇనిషియేటివ్ ఏంటంటే మీకు ప్లాంట్ ఇచ్చి మీ నుంచి ఒక ఫేవర్, యూ షుడ్ డూ సంథింగ్ స్మాల్ లైఫ్ స్టైల్ చేంజ్. ఆర్ మీరు ఇంకా ఏమైనా ఫాలో అవుతున్నా యూ కెన్ టెల్ us అబౌట్ దాట్. ఏదన్నా దట్ విల్ హెల్ప్ ది ఎన్వైరన్మెంట్. సో నేను చేసింది ఏంటంటే ఒక లాస్ట్ 1 year నుండి ఇట్ ఈస్ వెరీ సిల్లీ, వినడానికి ఏంటి పిల్ల ఇలా ఉంటుంది అంటారు, బట్ ఇట్ మేడ్ అ డిఫరెన్స్. నేనే అబ్జర్వ్ చేశాను. I completely stopped using the shower and bathtubs. Only బకెట్లో వాటర్ నింపుకొని నేను స్నానం చేసేటప్పుడు, సో దట్ నాకు ఒక మెజర్మెంట్ తెలుస్తుంది ఎన్ని లీటర్స్ వాటర్ వాడుతున్నాను, ఎంత వేస్టేజ్ ఉంటుంది, ఒక ట్రాక్ ఉంటుంది. సో imagine all the water you're saving. Exactly. I want you to promise us, return as a favor. Absolutely. ఈ రోజు నుంచి మీ లైఫ్ స్టైల్ చేంజ్. సో ఇది ఆల్వేస్ దిస్ బాదర్స్ మీ. సో మనందరికీ తెలుసు, ఒక బీచ్కి వెళ్తే ద అమౌంట్ ఆఫ్ వేస్ట్ మనం చూసేది ఎంత హ్యూజ్ అమౌంట్ అన్నమాట. బయటే అంత వేస్ట్ ఉంటే లోపలికి ఎంత ప్లాస్టిక్ ఎగ్జాక్ట్లీ. అసలు వాటర్ బాడీస్ అన్నీ కూడా ఎంత ఇదైపోతున్నాయి, ఎంత కంటామినేట్ అవుతున్నాయి అనేది. ఎగ్జాక్ట్లీ. సో అసలు ఈవెన్ ఇఫ్ యూ ఇమాజిన్ లైక్ నెక్స్ట్ రాబోయే తరాలకు కూడా ఇట్స్ నాట్ ఓన్లీ హజార్డస్, బట్ దిస్ ఇస్ నాట్ గోయింగ్ టు బి అ ప్లేస్ వేర్ యూ కెన్ లివ్. ఆల్రెడీ మనకి ఈ 2020లో మన మదర్ నేచర్ కొంచెం ఇలా రియాక్టింగ్ అంతే, జస్ట్ లైక్ ఇట్స్ నాట్ ఈవెన్ పనిషింగ్. ఒక చిన్న కసురుకుంటేనే మనకి ఇంత రియాక్షన్స్, లైక్ ఇప్పుడు ఒక చిన్న రియాక్షన్స్ అన్నమాట, ఇలా కెమెరా రియాక్షన్స్ ఉంటాయి కదా, అలా చిన్న చిన్న రియాక్షన్స్ కే వీఆర్ అల్లకల్లోలం అయిపోతుంది. సో మై ఇనిషియేటివ్ అండ్ ఐ సజెస్ట్ ఎవ్రీబడి టు డూ దిస్. ఇదేదో ఇనిషియేటివ్ లా కాకుండా ఒక బాధ్యతలా తీసుకుని చేస్తే బెటర్ అని. సో చెత్త ఎక్కడన్నా ఉంటే రోడ్డు మీద అయినా సరే, ఐఎమ్ నాట్ సేయింగ్ పికప్ ఎవ్రీథింగ్ యూ సీ, బట్ రోడ్డు మీద కూడా ఎవరన్నా ఒక కోక్ బాటిల్ పాడేయడం కానీ, సో ఇది మనకు చాలా రెగ్యులర్గా చూస్తూ ఉంటాం, ఎస్పెషల్లీ ఇండియాలో. సో ఐ సజెస్ట్ మనం ఆ దారిలో వెళ్తున్నప్పుడు తీసి డస్ట్బిన్ ఉన్న చోట పడేయడము. నేను అప్పుడప్పుడు హ్యాండ్ బ్యాగ్లో కూడా వేసేసుకుంటూ ఉంటాను. సో అవన్నీ వేసుకుని డస్ట్బిన్ ఉన్న చోట పడేస్తాను. ఇప్పుడు చెత్తే, ఎవరు పడేసినా చెత్త. ఇంకొకటి కూడా చేయొచ్చు, మన జనరేషన్ నుంచి ఎస్పెషలీ మనము డ్రై వేస్ట్, వెట్ వేస్ట్ అండ్ ప్లాస్టిక్స్ అండ్ సెగ్రిగేషన్, ఈకో ఫ్రెండ్లీ వేస్ట్ అలా సెగ్రిగేట్ చేయొచ్చు. అండ్ వి విల్ హావ్ అ బ్యూటిఫుల్ లైఫ్ అహెడ్. ట్రూ, దట్ ఈస్ అ వెరీ బ్యూటిఫుల్ మేనేజ్మెంట్ చేసుకోవచ్చు. సో ఇప్పుడు ఇంత సీరియస్ టాపిక్ నుంచి బయటకు రావడానికి, యాజ్ యూ నో మీ వెరీ వెల్, ఐ లివ్ ఆన్ పీజేస్. సోనీ అంటేనే పీజే అంటేనే సోనీ. సో ఈ రోజు పీజే ఆఫ్ ద డే. ఫిష్ డబ్బులు ఎక్కడ సేవ్ చేసుకుంటుంది? నాకు తెలుసు నువ్వు లాస్ట్ పీజే వస్తుందని తెలుసు, అందుకనే నేను అంతకంటే అసహ్యంగా ఏం ఆన్సర్ ఇవ్వచ్చని ఆలోచిస్తున్నాను. ఓకే, డబ్బులు ఎక్కడ సేవ్ చేసుకుంటుంది? నీళ్ళల్లో సేవ్ చేసుకుంటుంది. చెప్పనా? చెప్పు. అయిపోయిందా? ఇంకొక 2 ట్రైల్ చేస్తావా?
ఓకే. 1 second. దాని ఓంకార్ గారు కూడా ఇంత భయపెట్టారు. దాని అవి ఏంటంట గిల్లా, అందులో దాచుకుంటుంది. ప్రకాష్ రాజ్ గిల్లితే గిల్లించుకోవడానికి. లాస్ట్ ట్రై. ఓకే, లాస్ట్ ట్రై అంటే తెలియదు సోని. దానికి ఏంటి వింగ్స్ ఏమి ఉండవు. ఫిష్ కి వింగ్స్ ఫిష్. నా ఉద్దేశం అరే దాన్ని వద్దులే ఎక్కువ మాట్లాడి ప్రియా. ఓకే, ఎక్కడ దాచుకుంటే నాకు తెలియదు, నువ్వే చెప్పు. రివర్ బ్యాంక్ లో. ఇన్ ద బ్యాంక్స్ ఆఫ్ ద రివర్ రా. నవ్వుతాను ప్రామిస్ చేసావు. నవ్వు వద్దు సోని, ఎందుకు సోని ఇలా చేస్తావు సోని? అంటే నీకంటే అలవాటు అయిపోయింది. అవును, మనం ఎలా ఉంటామో ఆడియన్స్ కి చూపించడం ఇస్ దిస్ షో. ఇలాగే సో ఇది జస్ట్ మీ ముందు కొంచెం ఫార్మల్ గా కొంచెం బిహేవ్ చేస్తూ, లేకపోతే వీళ్ళు వర్క్ చేస్తుంటే బిజీగా, అంటే ఒక లైన్ ఏదైనా రాకపోతే ఒక రికార్డింగ్ లో ఆ లైన్ కోసం కష్టపడుతుంటే ఇలాంటి జోక్ ఒకటి వేస్తాను. ఆ టైంలో వాళ్ళు నన్ను కొడదామనుకుంటారో ఏమనుకుంటారో మరి నాకు సోనీతో ఉన్న బెస్ట్ ఎక్స్పీరియన్స్ వచ్చి అందరికీ తెలియాలి ఇది. సో ఇన్ జనరల్ బెస్ట్ ఎక్స్పీరియన్సెస్ అంటే ఏ రికార్డింగ్ అవ్వనివ్వండి, ఎంత పెద్ద రికార్డింగ్ అవ్వనివ్వండి, దేర్ విల్ బి అ పాయింట్ వేర్ ఎక్కడో అక్కడ అసలు ర్యాండమ్ గా కనెక్ట్ అవుతాము అండ్ దాని తర్వాత నవ్వుతూనే ఉంటాము. అండ్ ఎందుకు 15 minutes మినిమం నవ్వుతాం, అంటే నాట్ జోకింగ్, లైక్ లెజిట్ 15 minutes నవ్వుతాం. ఎగ్జాక్ట్లీ. అండ్ ఎంత టూ మచ్ నవ్వుతామంటే ఇట్స్ నాట్ సంథింగ్ వేర్ యూ కెన్ కంట్రోల్. See, we understand that we understand that we are in a recording studio in front of a music director అని. బట్ పాయింట్ ఏంటంటే ఒక్కసారి అలా నవ్వు స్టార్ట్ అయిన తర్వాత దాన్ని ఆపడం అనేది ఆ దేవుడి తరం కూడా కాదనమాట. అలాగా మేము అలా నవ్వి చాలా ఇబ్బంది పడిన సిచ్యువేషన్స్ చాలా ఉన్నాయి. తిట్లు తిని చాలా ఉన్నాయి, పక్కన సింగర్స్ తో తిట్లు తిని. అమ్మో, అసలు హైలైట్ సిచ్యువేషన్స్ అవన్నీ. ఇది ఈ రోజుది కాదు, ఇది మా 2nd, 3rd క్లాస్ అప్పటి నుంచి. అంటే ఇలాంటి విషయాలకు కనెక్ట్ అవుతాం అనేది కూడా చాలా చీప్. అది రివీల్ చేసే ధైర్యం మాకు లేదు. అంటే దాని తర్వాత ఎగ్జాక్ట్లీ. సో అది సెన్సార్ అది. సో అలా చాలా వియర్డ్ విషయాలకు నవ్వుతాం మేము అండ్ వి కీప్ లాఫింగ్. అది కామెడీ అనమాట, ఆగదు అది, అదొక ట్రైన్ లో వెళ్తూ ఉంటుంది. కమింగ్ టు యువర్ వర్క్స్, నేను తను పాడడం స్టార్ట్ చేసిన ఇనీషియల్ డేస్ నుంచి చూస్తున్నాను. సో నేను ఒక రియాలిటీ షోలో పార్టిసిపేట్ చేశాను. దాని 2nd seasonలో షీ పార్టిసిపేటెడ్ అండ్ షీ వాజ్ ద ఫైనలిస్ట్ ఇన్ దట్ టీవీ షో చిన్నప్పుడు. సో చిన్నప్పటి నుంచి నేను కలిసి ప్రోగ్రామ్స్ చేసాము, టీవీ షోస్కి వెళ్ళాము, టాక్ షోస్కి వెళ్ళాము. we grew up together, like we saw ups and downs. And నాకు ఇండస్ట్రీలో నా ఏజ్ అండ్ మా ఇద్దరికి ఎంత సిమిలారిటీస్ అంటే, నా ఒరిజినల్ నేమ్ సాహితి, తన పేరు సాహితి. సో సాహితి సిమిలర్ క్లాసెస్, అలా we grew up together. అండ్ నువ్వు ఇక్కడ ఉన్నావు ఫార్మల్గా చెప్పాలి అని కాదు, కానీ ఐ ఆల్వేస్ లుక్డ్ అప్ టు హర్. ఎందుకంటే అందరికీ పాట అంటే ఇష్టము, ఈ ప్రొఫెషన్లో ఉన్న వాళ్ళందరికీ ప్యాషన్ ఉంటుంది. బట్ ఐ థింక్ పాటే ప్రాణం అనే వాళ్ళలో ఇదొకటి. దీనికి పాట తప్ప ఇంకేం చేయాలన్నా ఐ డోంట్ థింక్ షీ కెన్ సర్వైవ్ ఆర్ డూ ఎనీథింగ్. మ్యూజిక్ లో ఉండి చెయ్యాలంటే ఏమో ఇంకొక 5 yearsలో షీ విల్ ప్రాబబ్లీ రూల్ హాలీవుడ్. ఆశ్చర్యపోకర్లేదు. సో సాహితి, మన షో అంత రొటీన్గా మామూలుగా మీరు పాట పాడండి, ఏదైనా చెప్పండి అలా ఉండదు. మధ్యలో నేను ట్రబుల్ చేయడానికి టాస్క్లు, రౌండ్లు అన్నీ ఉంటానే ఉంటాయి. సో లెట్స్ గెట్ ఇన్ టు round 1 నౌ. మన రౌండ్ స్టార్ట్ చేసే ముందు ఇవేంటి? ఏమో కాదు, ఎమోజీ ఇస్ ద నేమ్ ఆఫ్ అవర్ రౌండ్. ఇవి 2 డిఫరెంట్ మూడ్స్. ఒకటి ఎస్, ఒకటి నో, లైక్ డిస్లైక్, కూల్ విత్ ఇట్, నాట్ కూల్ విత్ ఇట్. సో నేను నీకు ఒక వర్డ్, ఒక సిచ్యువేషన్ ఆర్ ఎనీథింగ్
సే ఫర్ ఎగ్జాంపుల్ స్మోకింగ్ అంటే నేను నో కాబట్టి ఇది పెట్టి, ఎందుకు అంటే ధూమపానం ఆరోగ్యానికి హానికరం, అలా నాకు కన్విన్సింగ్ ఆన్సర్ ఇవ్వాలి. స్మోకింగ్ చేయకూడదు కదండి ఇలాంటి ఆన్సర్స్ ఇచ్చారనుకో ఓకేనండి తెచ్చుకొని సరేనండి మీకు. యా సో నేను నీకు ఫస్ట్ ఇచ్చే వర్డ్ ఏంటంటే నాటుకోడి పులుసు. వై? బికాజ్ ఐఎమ్ వెజిటేరియన్. ఇంతకంటే క్రేజీగా ఏమి ఇస్తాం ఆన్సర్? అలా స్మోకింగ్ చేయకూడదు కదండి ఇలాగే ఉంది. నో ఓకే నాటుకోడి పులుసా? బికాజ్ నేను కోడి కూర చిల్లుగారి అయితే ఓకే, నాట్ నాటుకోడి పులుసు. ఎందుకొద్దు? ఎందుకంటే కోడి కూర చిల్లుగారి వరకైతే ఓకే, నేను నాటుకోడి పులుసులో అన్నా నో. సరే పాట పాడావు కాబట్టి ఏదో కన్విన్స్ అయ్యా అని బిహేవ్. ఓకే నా దగ్గర నుంచి నీకు ఇలాంటి బోరింగ్ చెత్త పరమ ఇవే ఆన్సర్లు వస్తాయి. అంత సీన్ లేదు నీకు అనిపిస్తుంది అంతకంటే. అయితే ఓకే చూద్దాం నెక్స్ట్. బేగం బజార్. బేగం బజార్ ఎస్. వై? బికాజ్ ప్రతి అడ్డమైన వస్తువు అక్కడే కొంటాను నేను. ఓకే అరబిక్ మ్యూజిక్. అరబిక్ మ్యూజిక్ ఎస్. ఓకే ఓకే ఎస్ అని చెప్పావు కాబట్టి రీజన్ వద్దు. ఐ వాంట్ యూ టు సింగ్ సంథింగ్. ఓకే డన్ షూర్. సో ఇండియనైజ్డ్ వర్జన్ ఆఫ్ అరబిక్ మ్యూజిక్ పాడతాను. అందరికీ తెలిసింది కాబట్టి ఇది పాడతాను బికాస్ కనెక్ట్ చేసుకోగలుగుతాను. ఓకే. మయ్యా మయ్యా గులాబీ దారే చుల్లే సారే చుల్ మయ్యా మయ్యా అలే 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 మయ్యా మయ్యా అవే అహే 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 మయ్యా మయ్యా అయ్యా అయ్యా బేబీ గుడ్ జాబ్. వానలో తడవడం. ఎస్. నేను ఎందుకో నువ్వు నో చెప్తావని ఇలా అవునా గట్టిగా ఫిక్స్ అయ్యి ఉన్నాను. అంటే నో అంటే మా అమ్మ చెప్తుంది, నేను కాదు. బట్ యా యూ డోంట్ హ్యావ్ టు గివ్ అ రీజన్ బికాస్ మదర్ నేచర్ ఇస్ లవ్. లాస్ట్ బట్ నాట్ ద లీస్ట్, పొద్దున్నే లేచి జిమ్కి వెళ్ళడం. ఎమోజీ కంటే ఎక్సలెంట్ ఉంది నీ ఎక్స్ప్రెషన్. రీజన్ ఏమైనా ఉందా? పొద్దున్న జిమ్ము ఇదే రీజన్. 4:30కి లేచి అదే పొద్దున్న జిమ్ము చాలు. అసలు జిమ్ అంటేనే చాలు, దానికి తోడు ఎర్లీ మార్నింగ్ వద్దమ్మా. సో చాలా చక్కటి పర్ఫార్మెన్స్ ఇచ్చారండి మీరు. సో థ్యాంక్స్ అండి. బట్ పర్ఫార్మెన్స్ అంటే మనకి ఎక్కువ రిలేట్ చేసుకునేది ఏంటంటే లైవ్ షోస్, గేమ్స్. సో టాక్ అబౌట్ దోస్. నువ్వు ఒక 15 years వచ్చే ముందే ఓవర్ 1,000 shows చేసావు. ఐ నో దాట్. సో అండ్ మన తెలుగు స్టేట్స్ అన్ని కవర్ చేసింది. అండ్ సరే ఇది నేను పొగుడుతున్నట్టు కాదు, ఆ ఏజ్ లో షీ వాజ్ వన్ ఆఫ్ ద హైయెస్ట్ పేడ్ చైల్డ్ ఆర్టిస్ట్ అండ్ ఐఎమ్ సో ప్రౌడ్ ఆఫ్ యూ. బట్ అంటే చిన్న పిల్లల్లో ఉన్నప్పుడు అదొక క్రేజ్. షీఈస్ డన్ ఎవ్రీథింగ్. యాంకరింగ్ చేసింది, షోస్ చేసింది. అప్పట్లోనే ఒక డిజైనర్ వచ్చి బట్టలు ఇచ్చేవాళ్ళు, ఇంకోటి హెయిర్ డ్రెస్సింగ్ చేసేవాళ్ళు, అది ఇది అది. సో మచ్ ఫేమ్ అండ్ అటెన్షన్. సో హౌ డిడ్ యూ హ్యాండిల్ దాట్ వెన్ యూ వర్ ఎ కిడ్? సో బేసిక్గా ఏంటి అంటే నేను స్టేజ్ షోస్ అనేది ప్రాపర్గా స్టేజ్ షోస్ లాగా స్టార్ట్ కాలేదు. సో ఐ పార్టిసిపేటెడ్ ఇన్ సో మెనీ కాంపిటీషన్స్ అండ్ వన్ ఆఫ్ ద మేజర్ నాకు పేరు తెచ్చిపెట్టిన కాంపిటీషన్స్ వచ్చేసి జీ సారేగమప. సో సారేగమపలో పాడడం వల్ల ఏంటి అంటే అప్పుడు ఒక ట్రెండ్ అయిపోయింది చిన్న పిల్లలు వచ్చి పాడడం అనేది. సో ఆ పాయింట్ ఆఫ్ టైంలో ఏంటంటే లక్కీగా బై గాడ్స్ గ్రేస్ జీ తెలుగు వాళ్ళు కూడా చాలా పుష్ చేయడం జరిగింది నన్ను. అండ్ ఆ పర్టిక్యులర్ టైంలో నేను పాడిన కొన్ని పర్ఫార్మెన్సెస్ బాగా హిట్ అయ్యాయి అనమాట. సో ఒక 2-3 పర్ఫార్మెన్సెస్ బాగా హిట్ అయ్యి జడ్జెస్ కూడా చాలా మెచ్చుకోవడం జరిగింది. దానివల్ల ఏంటంటే ఆల్ ఓవర్ తెలుగు స్టేట్స్లో చిన్నపిల్లలు పాడడం అనేది ఏదైతే ఒక చిన్న ఇది ఉందో అది బాగా హైప్ అయిపోయింది. సో దానివల్ల నాకు అక్కడ మంచి పేరు రావడం జరిగింది అనమాట. సో జనరల్గా చిన్నప్పుడు ఫేమ్ వేరే ఉంటుంది, పెద్దయ్యాక ఇంకొకటి ఉంటుంది. సో ఆ చిన్నప్పుడు ఏదైతే అంటే అంత లక్ అండ్ గాడ్స్ గ్రేస్ అని చెప్పాలి. బికాజ్ తొందరగా అందరికీ ఇట్ ఈస్ లక్కీ అండ్ ఆల్సో
వెరీ రిస్కీ. వెరీ బికాజ్ ఐఎమ్ కమింగ్ టు దాట్. ఎందుకంటే ఇట్ ఈస్ వెరీ న్యాచురల్, బికాజ్ పిల్లలు అనేటప్పటికి ఏంటంటే యూ కెన్ పుట్ స్టఫ్ ఇన్ దేర్ బ్రెయిన్స్, అండ్ ఒక్కొక్కసారి పెట్టక్కర్లేదు, వాళ్ళ చుట్టూ జరిగే విషయాలన్నీ కూడా వాళ్ళని ఇండైరెక్ట్గా ఎఫెక్ట్ చేస్తాయి. సో ఆ విషయంలో నేను కేవలం మా అమ్మకి నేను క్రెడిట్ ఇస్తాను, బికాజ్ ఏ రోజు నేను గ్రౌండెడ్ కాకుండా ఇంకొక ఆప్షన్ నాకు ఇవ్వలేదు మా అమ్మ. సో షీ మేడ్ మీ స్టే దేర్. అవసరం లేదు, ఇట్స్ నాట్ నెసెసరీ, బికాజ్ పాట ఎట్ ది ఎండ్ ఆఫ్ ద డే ఓన్లీ థింగ్ దట్ మ్యాటర్స్ ఈజ్ రేపు ఎలా పాడతాం అనేది. ఈరోజు బాగా పాడాము అంటే ఓకే, ప్రాక్టీస్ చేసి ఉండొచ్చు, ఆ టైంలో వర్క్ అయి ఉండొచ్చు, దేవుడి దగ్గర గొంతు బాగుండి ఉండొచ్చు, అంతా బాగుండొచ్చు, బట్ రేపు ఏంటి, రేపు పాడలేకపోవచ్చు, వర్క్ అవ్వకపోవచ్చు. సో యూ షుడ్ కీప్ దట్ ఇన్ మైండ్ అండ్ గో. అండ్ చిన్నప్పటి నుంచి కూడా మా అమ్మ నాకు కొన్నిసార్లు స్టాండింగ్ ఓవేషన్లు ఇలాంటివి వచ్చేవి నేను కొన్ని పాటలు పాడినప్పుడు. మా అమ్మ అసలు కిందకొచ్చి, ఇప్పుడు నేను అంటే ఇన్ జనరల్ చెప్తున్నాను, వేరే పిల్లల్ని వాళ్ళ అమ్మ వాళ్ళు చాలా ముద్దులు చేయడము, లైక్ ఐ హ్యావ్ సీన్ దాట్ ఆల్సో. సో నేను యాక్చువల్లీ చాలా ఎఫెక్ట్ అయ్యేది అన్న విషయంలో. మా అమ్మ నన్ను అసలు పట్టించుకునేది కాదు ఆ విషయంలో. నేను వచ్చి అడిగితే, సపోజ్ ఇప్పుడు అమ్మ బాగా ఆడానా నేను అని అడిగాను అనుకో, బాగానే ఉందమ్మా అనేది. అంతకు మించి ఏ రోజు నన్ను పొగడ్డం కానీ 10 మందిలో పొగడ్డం అయితే అసలు కాన్సెప్టే లేదు. అండ్ ఇంట్లో కూడా నా ప్రాక్టీస్ విషయంలో కూడా ఎందుకు ఇంత అంటే గురువుల కంటే కూడా క్రెడిట్ కొంచెం 1% ఎందుకు ఇవ్వాలంటే మా అమ్మకి, గురువు చెప్తారు నేర్చుకోవాలి అని, అక్కడ మనం వింటాం, ఇంటికి వచ్చి దాన్ని అప్లై చేసేవాళ్ళు చాలా తక్కువ మంది ఉంటారు, విచ్ ఇస్ ఫైన్. చిన్నపిల్లలు అలాగే ఉంటారు. ఒక ఏజ్ వచ్చేటప్పటికి మెచ్యూరిటీ వస్తుంది, వేర్ you will become responsible and you will understand your passion and love towards whatever you love. సో చిన్నప్పుడు ఏంటి అంటే ఆ స్టేజ్లో నేను అటు ఇటు వెళ్ళిపోకుండా మా అమ్మ ఏంటంటే పుష్ చేసేది నన్ను మ్యాక్సిమం టైం. ఐ యూస్ టు బీ ఇన్ మ్యూజిక్ అనమాట. ఇంకా పెద్దగా లోకం ఇంకేం ఉండేది కూడా కాదు నాకు. సో ఇంకా దాంట్లోనే ఉండేదాన్ని. సో అప్పుడు నాకు తెలియలేదు. అప్పుడు 2-3 సార్లు నేను కోప్పడ్డాను మా అమ్మ, ఏంటి నన్ను చంపేస్తుంది రోజు పాట పాడు, ప్రాక్టీస్ చేయి అనే టైప్లో. ఒక ఏజ్ వచ్చాక అర్థమైంది అది ఎందుకు ఇంపార్టెంట్, అది ఎందుకు. అప్పుడు ఏదన్నా సరే సింగర్కి నాకు తెలిసినంత వరకు ఇప్పుడు ఏదన్నా ఒక రిజల్ట్ వస్తుంది అంటే అది లాస్ట్ 10 ఏళ్ళ ప్రాక్టీస్ అవ్వచ్చు. సో నెక్స్ట్ 10 ఏళ్ళకి ఈ 10 ఏళ్ళ ప్రాక్టీస్ సరిపోతుంది. సో అలాగా ద ఓన్లీ క్రెడిట్ ఐ కెన్ గివ్ ఈజ్ టు మై గురూస్ అండ్ మై మదర్. సో ఆ రకంగా అమ్మ బాగా ఇది చేసేదన్నమాట ప్రతి విషయంలోనూ. సో నా యాటిట్యూడ్ షేప్ అవ్వడం కూడా మా అమ్మ వల్లే 100%. సో ఆ ఏజ్లో డెఫినెట్గా అదైతే మెయింటైన్ చేసేదాన్ని. ఎందుకంటే నాకు చిన్నప్పటి నుంచి ఒక క్లారిటీ ఉంటుంది, ఎవ్రీథింగ్ ఈజ్ టెంపరీ, స్పెషల్లీ ఈ ఇండస్ట్రీ. అది అందరికీ తెలిసిన విషయం, ఇది పెద్దగా చెప్పే విషయం కాదు. ఇట్ ఈస్ నోన్ టు ఎవ్రీబడి అండ్ ఇట్ ఈస్ యాక్సెప్టబుల్ బికాజ్ ఇట్స్ ఫైన్. బికాజ్ ఇప్పుడు చాలా మంది వస్తున్నారు అండ్ ఆడియన్స్ ఆల్వేస్ లవ్ ఫ్రెష్ వాయిసెస్, ఫ్రెష్ టాలెంట్, ఫ్రెష్ పీపుల్, అండ్ ఇట్స్ ఫైన్. సో అది ఒక్కటి నేను మైండ్లో పెట్టుకుంటాను అండ్ ఐ కీప్ డూయింగ్ వాట్ ఐ లవ్, అంతే. సో నాకు తెలిసి ఇవంతా, బట్ ఐ వాంటెడ్ పీపుల్ టు నో. ఎందుకంటే ఇప్పటికీ నేను సాహితీ బయటకు వెళ్తే ఎవరన్నా గుర్తుపట్టి నువ్వు చిన్నప్పుడు ఫైనాన్స్ లో సరిలేరు పాడావు కదా అంటారు. ఇలా లైక్ కొన్ని టఫ్ సాంగ్స్ కి మా జనరేషన్ లో తినకి ఎక్కువ క్రెడిట్ ఇవ్వాలి. సో ఇప్పుడు ఇంత సీరియస్గా మనం నీ కెరియర్ గురించి, నీ లైఫ్ స్టోరీ గురించి కొంతవరకు మాట్లాడుకున్నాం కాబట్టి ఇప్పుడు ఇంకొక రౌండ్కి వెళ్ళిపోదాం. సో దిస్ ఇస్ కాల్డ్ రైమింగ్ బ్లాంక్స్. రైమింగ్ బ్లాంక్స్ అంటే ఏదో రాకెట్ సైన్స్ కాదు, ఇట్స్ వెరీ ఈజీ. మనం చిన్నప్పుడు ఫిల్ ఇన్ ద బ్లాంక్స్ చేసామా, అంతే. సో బేసికలీ సాహితీ, ఇది నీకు నాకు ఉన్న ఈక్వేషన్ లాగా, యూ కంప్లీట్ మీ కదా, అలాగే నేను ఒక లైన్ చెప్తాను. సో యూ షుడ్ ఫినిష్ ద బ్లాంక్. ఓకేనా? ఆర్ యు రెడీ? ఎస్. అటు ఇటు అని పరుగు పెడితే డాష్ పరువు చెడిపోదా? అటు ఇటు అని పరుగు పెడితే వయస్సు పరువు చెడిపోదా? జస్ట్ ఇరికిస్తున్నారు. యూఆర్ జస్ట్ సింగర్. ఓకే, ఇదే చేస్తూ ఉంటాం కదా షోస్ లో అప్పుడప్పుడు. నేనే రాస్తూ నేనే పాడుతూ. నీకు ఇదేంటో తెలిస్తే నువ్వు ఇగో నీ టీలో నువ్వు దుంకి చచ్చిపోతావు. అటు ఇటు అని పరుగు పెడితే మోహన్ కృష్ణ ఇంద్రగంటి గారి డైరెక్షన్ లో వచ్చిన మూవీలోని పాట ఇది. ఇంకొకసారి చెప్తా.
అటు ఇటు అని పరుగు పెడితే డాష్ పరుగు చెడిపోదా. ఇది నేను పాడిన పాట కదా కదా కాకపోతే అందుకే రెడీగా ఉంది నువ్వు దూకడానికి అని. ఓ మై గాడ్, ఇది ఎవరు చూడకుండా ఇదే స్నిప్పెట్స్ అన్ని క్లిప్స్ రిలీజ్ చేస్తా. ఇప్పటికీ గుర్తురావట్లేదు నాకు ఇది ఏ చరణం అని. అయ్యో గుర్తురావట్లేదు. మూవీలో అమి తుమ్మి అని అర్థమైంది. ఎస్ ఎస్ ఇప్పుడు గుర్తొచ్చింది నాకు. ఓకే. అటు ఇటని పరుగు పెడితే పడుచుదనం బరువు చెడిపోదా. డిసప్పాయింట్ అయ్యావా నేను దూకలేదని? చాలా అంటే ఇట్లా ఆల్మోస్ట్ దూకేసే. బేసిక్ గా ఇక్కడ సోని మ్యానిపులేట్ చేసిన విషయం ఏంటంటే చెప్పడం. ఇప్పుడు అటు ఇటని పరుగు పెడితే ఇలా టెంపోలో అని చెప్తే తెలిసిపోతుంది, ఎందుకంటే నేను పాడిన పాటే కాబట్టి. అండ్ ఇంకొకటి చెప్పనా, నువ్వు పాడిన పాట నేను అడుగుతాను, నువ్వు సచిన ఎక్స్పెక్ట్. అది ఎగ్జాక్ట్లీ నేను ఏదో సామజవరగమన సామజవరగమన చెప్పా కదా. 3 year old కిడ్ ఏం చెప్తాడు? అంతేలే ఐ అండర్స్టాండ్. I totally get you. సో ఇంత బ్యూటిఫుల్ పాటని నాకు ఇచ్చిన మణి శర్మ సార్కి చాలా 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 థ్యాంక్స్. ఇలాంటివి ఒక్కటి కాదు చాలానే పాడడం జరిగింది ఆయన దగ్గర. సో ప్రతి ఒక్కళ్ళ డ్రీమ్ టు సింగ్ ఫర్ హిమ్. అండ్ ఇలాంటి ఒక బ్యూటిఫుల్ పాటని, అండ్ దిస్ ఇస్ వన్ ఆఫ్ మై ఫేవరెట్స్ నేను పాడిన వాటిల్లో. సో ఇంత మెమరబుల్ పాటని నాకు ఇచ్చినందుకు ఐఎమ్ ఆల్వేస్ థ్యాంక్ఫుల్ టు హిమ్. సూపర్. సో నెక్స్ట్ సాంగ్. వీకెండ్ల అవుటింగ్లు, పబ్బులల్లో డాన్సింగ్లు, కాక్టైల్ డ్రింకింగ్లు, వితౌట్ బ్రేకింగ్, నా జిందగీ డాష్. ఇక్కడ విన్నట్టుంది నాకు. హాయిగా విన్నావు. కొత్త పాటలా కూడా ఉంది. కొత్తగా ఉందని. వీకెండ్ల అవుటింగ్లు, పబ్బులల్లో డాన్సింగ్లు, కాక్టైల్ డ్రింకింగ్, వితౌట్ బ్రేకింగ్, నా జిందగీ డాష్. ఇదైతే నేను పాడలేదని నాకు ఐడియా. నువ్వు పాడలేదు. చాలా ఫన్నీ సాంగ్. సరే ఇంకో క్లూ ఇస్తా. ఓకే. నా జిందగీ ఇస్ ద హుక్ లైన్. నా జిందగీ. ఓకే ఓకే. అయ్యో మా టీం వాళ్ళు చీటింగ్ చేస్తున్నారు. గెస్ట్ అంటే ఇప్పుడు యాంకర్ నేను, నాకు మీరు పొట్ట కొట్టకూడదు. గెస్ట్ అంటే ఈరోజు వస్తుంది రేపు వెళ్ళిపోతుంది. పాపం మంచి మనసు. వెరీ వెరీ బ్యాడ్. జిందగీ హుక్ లైనా? జిందగీ డాష్. ఓకే, అందరూ ఒకటే యాక్షన్ చేస్తున్నారు ఏదో దొబ్బింది స్టైల్లో. అంతకు మించి నాకు గుర్తురావట్లేదు. అసలు నేను నిన్ను చూడాలా, కెమెరాలో చూడాలా, మా టీం మెంబర్స్ చూడాలా? ఏంటి చీటింగ్? నా జిందగీ ఏమిటో వస్తున్నాయి నా బ్రెయిన్ లో. చెప్పు. ఇదే కోరుకుంటున్నాం. వద్దులే, ఒక 3 క్రేజీ ఆన్సర్స్ చెప్పు. నా జిందగీ. అరే నాకు పాట తెలియకపోవడం అనేది ఇంపాసిబుల్. బట్ నేను నా అండ్ జిందగీలో గీ ట్యూన్ పాడతాను, మీతో పాడు. నా జిందగీ. నీకు కాంప్లికేటెడ్ గానే ఇస్తాను నేను. అసలు ఈ పాట నా జిందగీ అదా ట్యూన్. సరే ఇంకొక క్లూ. సింగర్ పాడలేదు, ఇది హుషారు మూవీలో. నా జిందగీ పిచ్చాక్. సిస్టర్, I am unfriending you because you don't know పిచ్చాక్ సాంగ్. మన చూసే యూత్ అందరికి ఏం సందేశం ఇస్తున్నావు అంటే I am వాట్ ఇస్ దిస్ ఎక్స్ట్రీమ్లీ ఎంబారెస్డ్ రైట్ నౌ. బట్ బేసిక్గా నేను విన్న పాట, బట్ నాకు కనెక్ట్ కాలేదు ఎందుకంటే చెప్పు అంటే చెప్పలేకపోయావా? ఎగ్జాక్ట్లీ. బట్ యా, గుడ్ ట్రై. సో ఇది కూడా చెప్పడం కష్టమైంది అంటే నువ్వు నన్ను చూసి చాలా నర్వస్ అవుతున్నావు అని నాకు ఫీలింగ్. చాలా సూపర్ ఈజీ. యు ఆర్ ఇంటిమిడేటింగ్ మీ. వాయమ్మో, ఏమో పెద్ద పెద్ద ఇంగ్లీష్ పదాలు వాడుతోంది అక్కయ్య. సరే యా ఓకే చెప్పు. వెరీ వెరీ ఈజీ సాంగ్. సో నిన్ను క్లాసులోనే చూసినది డాష్, నిన్ను కౌగిలింత కోరినది డాష్. నిన్ను క్లాసులోన చూసినది లగ్గాయత్తు, నిన్ను కౌగిలింత కోరినది లగ్గాయత్తు, నా గుండెల్లోన పుట్టుకొచ్చే సెగ్గాయత్తు, తరె తారె తారె రారా. నైస్. సరే ఇంత ఈజీ సాంగ్ ఇచ్చా కాబట్టి మళ్ళీ ఆపుతారా మీరు, అసలు మ్యాటర్ వేరు,
పైకి డాష్ టైప్. ఆపుతారా మీరు అసలు మ్యాటరు వేరు, పైకే జానకి టైపు పెద్ద తాటకి డూపు, చూసి రమ్మనకింకా కాల్చి వచ్చును లంక, తగదులేరా పోరు హోరు జోరు, పదర చూద్దాంలే ఇంకా హోరు జోరు, బజా హో. It's my lagam time, ba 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 ba. It's my lagam time, da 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 da. Say it one more time, da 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 da. It's my lagam time. ఏం పాట సాహితీ ఇది? నేనే పాడిన పాట, అందుకే చాలా తొందరగా చెప్తాను. చాలా సెకండ్ థర్డ్ ట్రై లో మళ్ళీ చాలా తొందరగా. నీకు ఒక విషయం అర్థం కావాలి, నేను నీ పాట ఆల్రెడీ అడిగా అంటే నీ పాటల గురించి నువ్వు ప్రిపేర్డ్ ఉండాలి కదా. ఎగ్జాక్ట్లీ, అందుకే ఉన్నానుగా. సెకండ్ థర్డ్ ట్రై మరి ఆల్ 3 ప్లే చేయండి, ఓకే? ఇంత మ్యానిపులేటివ్ గా ఆపుతారా మీరు ఇలా మాట్లాడుతుంటే ఎవరైనా కన్ఫ్యూజ్ అవుతారు. అదే కదా మ్యాజిక్. ఆయన అందుకే సోనీ ప్రూవ్ చేసుకుంటుంది దట్ షీఈస్ వెరీ వాట్ మ్యానిపులేటివ్ అండ్ వాట్ ఐ యామ్ వెరీ వాట్ షీఈస్ వెరీ మ్యానిపులేటివ్ అండ్ అ గుడ్ హోస్ట్. ఎందుకు నెక్స్ట్ క్వశ్చన్ టఫ్ యా కొంచెం మస్కా వేస్తున్నారు అన్నమాట. సరే, సో ఈ రౌండ్ కి లాస్ట్ క్వశ్చన్. ఓకే, సో ఇట్స్ గోనా బి అ లిటిల్ ట్రిక్కీ. ఈ బాబు గారికి పాత పాట పాడుతున్న జీవమూతకి వరాలు కోరే డాష్ గారడంట. ఈ బాబు గారికి పాత పాట పాడుతున్న జేబు మోతకి వరాలు కోరే కాసులంటే గారడంట. సో ఈ పాట మన మధుర ఆడియో లేబుల్ సాంగే. సో వావ్, అసలు ఈ మూవీలో నాకు ఒక్కొక్క పాట ఎన్నిసార్లు వినుంటానంటే, ఈ మూవీలో ఒక్కొక్క పాట మనకి ఒక మంచి స్టడీ లాగా, ఒక బ్యూటిఫుల్. అంటే నా ఫేవరెట్ వచ్చేసి మెరిసే మెరిసే. ఎంత ఇష్టం అంటే నాకు ఆ సాంగ్ అంటే, రోజుకొకసారి వినేదాన్ని రిలీజ్ అయిన కొత్తలో. అవును, ఆల్ ది సాంగ్స్. అంటే అసలు వివేక్ అన్న మ్యూజిక్ గురించి పెద్ద చెప్పక్కర్లేదు. ఐ హ్యాడ్ ద ప్రివిలేజ్ టు వర్క్ విత్ హిమ్ వన్స్ ఫర్ యుద్ధం శరణం మూవీకి. సో ఒక పాట పాడడం జరిగింది. అంటే అల్టిమేట్గా అది ఫస్ట్ ఇట్ వాజ్ అ ఫీమేల్ సోలో, దెన్ ఇట్ బికేమ్ అ మేల్ సోలో. సో అక్కడక్కడ నా లైన్స్ ఉంటాయి, బట్ ఇట్ వాజ్ బ్యూటిఫుల్ రికార్డింగ్ విత్ హిమ్. సో దట్స్ ఇట్, మన రౌండ్ అయిపోయింది. సో నెక్స్ట్ యాక్చువల్లీ నేను ఒక సీరియస్ క్వశ్చన్ అడగాలనుకుంటున్నాను. ఓకే, యాక్చువల్లీ చాలామంది కూడా అడుగుంటారు, బట్ ఐ వాంట్ టు ఆస్క్, నీకేమన్నా చాగంటి కోటేశ్వరరావు గారు రిలేటివా? ఎప్పుడు అడుగుదాం అనుకుంటా కానీ ఎప్పుడు రాదు. ఈ క్వశ్చన్ విన్న ప్రతిసారి నాకు అనిపిస్తుంది, బికాస్ ఆయన నాకు ఏమి అవ్వరు. ఏమన్నా కలుపుకుంటే ఇక్కడ దూరపు చుట్టాల్లో ఎక్కడన్నా ఆయన దూరపు చుట్టాలు అవుతారేమో. అదే కదా, అట్లీస్ట్ ప్రణవ్ చాగంటి అన్న కూడా చుట్టం కాదు, జస్ట్ అన్న మాత్రమే. అనిరుద్ చాగంటి పోనీ కాదు, అన్ఫార్చునేట్లీ నో. సరేలే, మనం అందరం ఇక్కడ ఫ్యామిలీ కాబట్టి ఎగ్జాక్ట్లీ అలా కలుపుకుందాం. బట్ వెరీ డిసప్పాయింటింగ్ సాహితీ చాగంటి. ఐ నో. సరే, మూవింగ్ ఆన్, యూ డన్ అన్ ఒరిజినల్, నీ ఒరిజినల్ కంపోజిషన్ చేసావు. సో కెన్ యూ టాక్ అబౌట్ దట్? యా, సో బేసిక్గా యాక్చువల్లీ దిస్ వాజ్ నాట్ ది ఫస్ట్ ఒరిజినల్ ఐ వాంటెడ్ టు రిలీజ్ యాక్చువల్లీ. సో నేను వేరే ఒకటి ప్లాన్ చేశాను, అండ్ ఐ వాంటెడ్ టు షూట్ దట్ సాంగ్ ఇన్ కేరళ అనమాట. సో ఇది ఎప్పుడు అరౌండ్ మార్చ్ ఫెబ్ ఆ టైంలో జరిగింది. అది మొత్తం ప్రోగ్రామింగ్ అయిపోయింది, అండ్ ఇట్ వాజ్ డన్, ఎవ్రీథింగ్ వాజ్ డన్. లిరిక్స్ కూడా హర్షాయమని రాశాడు, అండ్ ఇట్ వాజ్ అంతా సెట్ అయిపోయింది. ఐ జస్ట్ హ్యాడ్ టు సింగ్. అయితే లాక్డౌన్ వచ్చేసింది, అండ్ కేరళ వెళ్ళాలి అన్న ఏదైతే కాన్సెప్ట్ ఉందో అది మొత్తం గాల్లోకి ఎగిరిపోయింది. సో అప్పుడు లాక్డౌన్లో కూడా స్టార్టింగ్లో నేను ఆనెస్ట్గా చెప్పాలంటే ఒక 4-5 months ఐ వాజ్ నాట్ ఇంట్రెస్టెడ్ ఇన్ ఎనీథింగ్. తర్వాత ఫైనలీ వన్స్ కొంచెం థింగ్స్ సెటిల్ అవ్వడం స్టార్ట్ చేసిన తర్వాత జస్ట్ ఒక్కరోజు అనుకున్నాను, ఒక్కరోజు జస్ట్ అరే అది అయ్యే వరకు ఎందుకు ఆగడం, ఈలోపు ఏమైనా చేయొచ్చు కదా అని ఒక థాట్ వచ్చింది. సో వెంటనే అనుకోకుండా మెలడీ ఆ రోజు అనేసుకున్నాను అనమాట, కూర్చుని అనుకున్నాను. అండ్ తర్వాత ఐ స్పోక్ టు రాకేష్ అన్న,
ఎలా కావాలి అది ఇది అనుకున్నాను. అండ్ రాకేష్ అన్న ఇస్ ద ప్రోగ్రామర్. రాకేష్ అన్న ఇస్ ద ప్రోగ్రామర్. సో రాకేష్ అన్న ఇస్ సచ్ అ వండర్ఫుల్ ప్రోగ్రామర్ దట్ నేను అన్నకి ట్యూన్ రఫ్ పాడి పంపించిన మినిమం 3 daysకి ఆర్ 2 daysకి నాకు మొత్తం ట్రాక్ పంపించింది. అండ్ ఓకే అయిపోయింది అంటే నా ఉద్దేశం ఇంకా డన్, ఇట్ వాస్ ఎంటైర్లీ డన్. మొత్తం థాట్ ఎగ్జిక్యూట్ చేసే లోపల నీకు రెడీ అయిపోయింది. ఎగ్జాక్ట్లీ. నేను అంటే ఏదో పంపించాను, ఐ డోంట్ నో వచ్చేస్తుంది అనుకోలేదు. అండ్ నేను ఎందుకో చేస్తున్నాను కానీ ప్రిపేర్డ్గా లేను వీడియో చేయడానికి. అంటే ఏదో చేస్తున్నాం కొన్ని ఉంటాయి కదా, అలా చేశాను తప్ప ఐ డోంట్ థింక్ దట్ ఇట్ విల్ హ్యాపెన్ టైప్లో. సో కట్ చేస్తే అన్న 2 రోజుల్లో పంపించేశాడు మొత్తం. అండ్ ఇట్ వాస్ డన్. సో అరే అయిపోయిందా, ఓహో ఇప్పుడు నేను పాడాలా, ఇది ఒక్కటే మిగిలిందా అని అప్పుడు ఆలోచిస్తున్నాను అనమాట. అప్పుడు లిరిక్స్ రాయించి టకాటకా జస్ట్ ఆడియో రికార్డ్ చేశాను. బట్ ఆడియో రికార్డ్ చేసిన వెంటనే షూట్ చేయలేకపోయాను. అనుకోకుండా అక్టోబర్లో నేను కొంచెం ఫ్రీ అయ్యాను. అక్టోబర్లో నేను షూట్ చేసి వదిలేశాను. అదంతా ఎడిటింగ్ ప్రాసెస్ అవుతూ ఉండింది. కరెక్ట్గా అనుకోకుండా October 30th నా బర్త్డే. సో అరే నా బర్త్డే ఉంది కదా, సరే స్పెషల్గా ఇలా ఫస్ట్ ఒరిజినల్ కదా, సో లెట్ మీ రిలీజ్ ఇట్ ఆన్ మై బర్త్డే అని చెప్పి 21st బర్త్డేకి సంథింగ్ వెరీ స్పెషల్. సో యూజువల్గా మనం 21st బర్త్డే చాలా రిమార్కబుల్ గా సెలబ్రేట్ చేసుకోవాలనుకుంటాం. బట్ వాట్ ఈస్ మోర్ బెటర్ దెన్ రిలీజింగ్ యువర్ ఒరిజినల్ ఓన్ కంపోజిషన్. నాకు నువ్వు నీ టీజర్ లో పాడిన బిట్ ఉంది కదా, ఐ వాంట్ యూ టు సింగ్ ఓన్లీ దట్ బిట్. ఎందుకంటే మనం చూసేవాళ్ళు నువ్వు అది విన్న తర్వాత వెళ్ళి they'll go watch your video కాబట్టి దాని తప్పకుండా. సో సాగాలి చేరేదాకా నెక్స్ట్ లెవెల్ బ్రో. ఇంతసేపు మంచిగా మ్యూజికలీ నడిచింది కాబట్టి మన మ్యూజిక్ అంటే ఏంటి, మనకి నోట్స్ అండ్ పాజ్ ఉంటేనే మనకి ట్యూన్ వాల్యూ తెలుస్తుంది. అలాగే మన మ్యూజిక్ టాపిక్ నుంచి లిటిల్ పాజ్ అండ్ కొంచెం డిఫరెంట్ గా కొంచెం క్రేజీగా ఈ రౌండ్ ఏంటంటే గెస్ ద ప్రైస్. కొన్ని ప్రోడక్ట్స్ ఉన్నాయి నా దగ్గర. సో నాట్ సో జెనరిక్ బట్ జెనరిక్. అందరికి తెలుసు బట్ టక్కున కరెక్ట్ ప్రైస్ చెప్పలేము. అవును 10 to 15 మధ్యలో ఉండొచ్చు, అలా వద్దు. కరెక్ట్ నంబర్ నువ్వు నాకు ఒకటి గెస్ చేసి చెప్పాలి. ఓకే ట్రై చేయి. సో అలా కొన్ని ప్రోడక్ట్స్ ఉన్నాయి, అవి చూపించి వాటి ప్రైస్ నేను గెస్ చేయమని అడుగుతాను. ఓకేనా? అందులో ఫస్ట్ ప్రోడక్ట్ వచ్చి అగరబత్తి. ఓకే ఎంత ఉండొచ్చు ఈ అగరబత్తి ప్యాకెట్? 30 rupees. నిన్ను జనాలు బాగా లూట్ చేయొచ్చు తెలుసా. ఇట్స్ 10 rupees బ్రో. ఓకే చూసేవాళ్ళు అనుకుంటారు అదే సాహితీ నీకు ఒక 10 అగరబత్తి అమ్ముతాను ప్లీజ్. 30 rupees చెప్పున. ఓకే ఐఎమ్ వెరీ ఎంబారెస్డ్ ఆల్రెడీ. సో మనకి మోస్ట్ ఎసెన్షియల్ థింగ్ అండ్ బియ్యం కొనుక్కుంటున్నామో లేదో తెలియదు కానీ లాస్ట్ 1 year గా మటుకు కొనుక్కునే ప్రోడక్ట్ ఇస్ శానిటైజర్. సో ఈ పర్టిక్యులర్ శానిటైజర్ ఎంత ఉండొచ్చు? 150 because it's big. నార్మల్ గా ఈ సైజ్ ది మనకి 150కి వస్తుంది. బ్రాండెడ్ బ్రో. of course I get it. అండ్ మొత్తం చూసావు ఎంత పాష్ గా ఉందో. చాలా. మనం ఇంట్లో కూర్చొని బాగా అద్దాలు మెయిన్లీ క్లీన్ చేసుకోవడానికి ఇది ఎంత ఉండొచ్చు? ఇది ఐ గెస్ అరౌండ్ 150. అరౌండ్ కాదు, ఒక ఫిగర్ చెప్పు. 150. ఇంత కరెక్ట్ గా ఎలా గెస్ చేయకుండా ఉన్నావు నువ్వు? షిట్. ఇట్ ఈస్ 89 rupees రా. ఏమిటిది? చేస్తే 30 రూపాయలు. అతివృష్టి అనావృష్టి మొత్తం. ఇది 2 rupees. చిచ్చి నా బొంద. 2 rupees అంటే మ్యాగీ ప్యాకెట్. నా ఉద్దేశం 200 ప్లీజ్. 2 rupees మ్యాగీ ప్యాకెట్లు ఎక్కడ దొరుకుతాయి? సారీ ఐ మెంట్ 2 minutes. సారీ 2 minutes. అదే 2 minutes మ్యాగీ నూడిల్స్ కదా వాడే. నేను డబ్బులు అడిగితే ప్రైస్ అడిగితే ఎన్ని మినిట్స్ చెప్పింది చూసారా? ప్రమోట్ చేస్తున్నాను. ఎన్ని మినిట్స్ చెప్పింది చూసారా? బ్రెయిన్ ఇరా. గెస్ ద ప్రైస్. మనకి ఎప్పుడు ఫ్యామిలీ ప్యాకులు బిగ్ ప్యాకులు కొన్న అలవాటు. అదే కదా 15 rupees 10 rupees మోస్ట్లీ. ఒక ఫిగర్ చెప్పు నాకు. 15 rupees. నో 10 rupees. 12 rupees. పర్వాలేదు దగ్గరగా అయినా చెప్పాలి. ఒక్కటి కరెక్ట్ గా గాల్లో రాయేసాను కనీసం. దగ్గరలో చెప్పావు కాబట్టి ఓకే. టూత్ బ్రష్ 20 rupees.
ఆగు, ఇది కొంచెం ఎక్కువే ఉండొచ్చేమో. ఓవరాల్ బిల్ 30 రూపీస్. ఇదేనా నీ ఫైనల్ ఆన్సర్? యప్. లాక్ చేసేయాలా? యా. రాంగ్ ఆన్సర్, 25 రూపీస్. అబ్బా. ఇందులో నేను విన్ అయినందుకు నీకు ఒక టాస్క్ ఇవ్వాలనుకుంటున్నాను. తప్పకుండా. అంటే ఐ నో ఈ రౌండ్ లో అందరు ఓడిపోతారు, సో ఎగ్జాక్ట్లీ. ఇలా సో కాదు, ఈ షోలో సోనీ అన్ని రౌండ్స్ ఎలా క్రియేట్ చేసిందంటే 100% ఎదుటి వాళ్ళు ఓడిపోయేటట్టే క్రియేట్ చేసింది. సో నేను ఇచ్చే టాస్క్ ఏంటంటే ఒక సిచ్యువేషన్ ఇస్తాను, ఆ సిచ్యువేషన్లో పాట పాడాలి. ఓకే. దాన్ని కామికల్ వేలో ఇంకొకలాగా పాడాలి. సో డిప్రెషన్ ఇస్ ద సిచ్యువేషన్. డిప్రెషన్ ఇస్ అ సిచ్యువేషన్. ఓకే. సో షుడ్ ఐ ఫైండ్ అ సాంగ్? ఎనీ ఆ సిచ్యువేషన్లో పాట, డిప్రెషన్ సాంగ్ ఒకటి పాడు. కల కానిది విలువైనది బ్రతుకు కన్నీటి ధారలలోనే బలి చేయకు. కల కానిది విలువైనది బ్రతుకు కన్నీటి ధారలతోనే బలి చేయకు. ఈ పాట ఒక రెవల్యూషనరీ సాంగ్ లాగా పాడాలి. లైక్ నేను సైతం ఫీల్లో రావాలి నాకు. ఫీల్స్ లో ఉండాలి. కల కానిది విలువైనది. ట్యూన్ మారుస్తావా, సేమ్ ట్యూన్ ని వేరే ఎక్స్ప్రెషన్ తో తత్కారం మారుస్తావా, యువర్ కాల్. దట్ ఈస్ యువర్ టాస్క్ బ్రో. అందుకే సాంగ్ సెలెక్షన్ చాలా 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 ఇంపార్టెంట్ అని ఇప్పుడు అర్థమైంది నాకు. చాలా ఇంపార్టెంట్. మంచి ఓకే. కావాలంటే నేను సైతం ట్యూన్ లో ఆ లిరిక్స్ పాడినా. అవుననుకో, అలా అలా ఇంచుమించు కొంతవరకు ఎక్స్క్యూజ్ చేస్తా. కల కానిది విలువైనది బ్రతుకు. పాడమ్మా. ఓ సారీ, ఓకే. అన్ప్రొఫెషనల్ గా పాడదు. ప్రొఫెషనల్ సింగర్, యూ నీడ్ టు బి వెరీ ప్రిపేర్డ్. ఇక ఈ ట్యూన్ బాగుంది. కల కానిది విలువైనది అక్కడి నుంచి ధారలలో బ్రతుకు కన్నీటి ధారలలోనే బలి చేయనిది. డిస్గస్టింగ్ గా ఎవరు పాడుండరు. ఎవరు ఇప్పుడు నెక్స్ట్ నీకు వచ్చే గెస్ట్ కూడా ఇలా ఎప్పుడు పాడరు, అది రాసుకో. లేదు, ఎవరికి వాళ్ళే ఏమన్నా తీరు. అది కూడా కరెక్ట్. నేను చూస్తాను ఇంత క్రియేటివిటీ ఉంటుంది ఒక్కొక్క. అందరూ సేమ్ సిచ్యువేషన్ ఇవ్వము, సేమ్ టాస్క్ ఇవ్వము. దట్ ఈస్ ఆల్సో ట్రూ. ఇలాంటి నాలాగా అడ్డమైన పాటలు ఎంచుకోరు. డిప్రెషన్ అంటే ఏదన్నా మంచి లవ్ బ్రేకప్ సాంగ్ అలాంటివి తీసుకొచ్చుగా. అది మచ్ మోర్ డెప్త్ మచ్ మోర్ డెప్త్ ఉన్న డిప్రెషన్ అది. కల కానిది విలువైనది. లైఫ్ గురించి మాట్లాడుతున్నాడు ఆయన. ఏమిటి తొక్కలో లవ్ స్టోరీలు, బాయ్ ఫ్రెండ్స్. సరే, నీకు ఇండస్ట్రీలో ఎంతమంది బాయ్ ఫ్రెండ్స్ ఉన్నారు సాయితి? ఇండస్ట్రీలో బాయ్ ఫ్రెండ్స్ ఏంటంటారు? ప్లూరల్, సింగులర్ కూడా ఎంత మంది? చాలా ఎక్స్పెక్ట్ చేస్తున్నా. సరేలే, మీ మమ్మీకి చెప్పను. మా మమ్మీ చూసి అనుకుంటుంది అనుకుని ఆంటీ బాగా అవుతారు ఇలా నవ్వరు. ఇలా కూడా నవ్వరు. ఓకే. సో మా యా సరే, మా షోకి వచ్చినందుకు నీ గురించి ఏదో ఒక సీక్రెట్ మా అందరికి తెలియాలి. సో నాకు తెలుసా సీక్రెట్. బిగ్ బాస్కి వెళ్తే ఏదో ఒక రోజు సపోజ్ ఇప్పుడు వాళ్ళని అడుగుతున్నారు కదా, మీరు ఇప్పటి వరకు ఎవరితో షేర్ చేసుకోండి డార్కెస్ట్ సీక్రెట్ చెప్పండి. సో ఫ్యూచర్ లో నేను బిగ్ బాస్కి వెళ్ళాను అనుకో, అప్పుడే అనుకున్నాను అక్కడే చెప్పాను నేను, ఇక్కడ ఏం చెప్తాను. నాకు ఆన్సర్ క్వశ్చన్ తెలుసు కాబట్టి నువ్వు లాక్ అయిపోయి ఉన్నావు ఈ సిచ్యువేషన్ లో. నీకు ఆప్షన్ లేదురా బంగారు తల్లి. ఏం లేదు అంత లెవెల్లో. నువ్వు ఈరోజు చేసిన ఏంటి తెలుసా, నువ్వు లేచి లేవగానే నా చోకొచ్చు. సో యా, బట్ సీక్రెట్ అంటే నేనే చెప్తా, సిచ్యువేషన్ చెప్తా, అది కరెక్టా కాదా చెప్పు. ఇది నేను విన్న స్టోరీ. అది ఇంటర్మీడియట్ లో ఉన్నప్పుడు కాలేజ్ బంక్ కొట్టి పెద్ద వీరనారి లాగా మూవీకి వెళ్ళొచ్చింది. అది మూవీ ఫ్రీక్. సో మూవీకి వెళ్ళి వచ్చి వారంలో వాళ్ళ ఇంట్లో తెలిసిపోయింది మళ్ళీ. అవునా కదా? అంటే ఇది సిచ్యువేషన్. తర్వాత ఇంట్లో రియాక్షన్స్ ఏంటి చెప్పు. రియాక్షన్స్ యాక్చువల్లీ అదే రియాక్షన్స్ ఎక్స్పెక్ట్ చేసినంత రాలేదు నిజంగా చెప్పాలంటే. జస్ట్ అయితే నేను ఫేక్ రూమర్స్ ఇస్తా. ఆంటీ ఆ రోజు రికార్డింగ్ అని చెప్పింది, నేను ఐమాక్స్ లో ఎవరితోనో
శశాంక్ అయి ఉంటాడు శశాంక్ అంటే వీళ్ళ తమ్ముడు ఆంటీకి బాగా క్లారిటీ కూడా ఉంది. సో విల్ గెట్ ఇన్ టు ద సెగ్మెంట్ కాల్డ్ మధురమైన పాట. సో ఏం పాట డెడికేట్ చేస్తావు నాకు, చూసే వాళ్ళకి, అందరికి? ఓకే, సో నాకు చాలా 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 ఇష్టమైన పాట, పాత పాట. నేను పాత పాటలు అంటే చాలా ఇష్టపడతాను. సో ఒక పాత పాట పాడతాను. వీణా పాడవే రాగమయీ, పాడవే రాగమయీ వీణా, పాడవే రాగమయీ, లంకానాథుని రమణీయగాథ, లంకానాథుని రమణీయగాథ, పాడవే రాగమయీ వీణా, పాడవే రాగమయీ, రాగములో అనురాగము కలిపి, రాగములో అనురాగము కలిపి, శివయోగములో భోగము తెలిపి, కనులాసైగల నా మనసేలే, కనులాసైగల నా మనసేలే, కైకసి సూలుని రమణీయ గాథ, పాడవే రాగమయీ వీణా, పాడవే రాగమయీ. చిన్నప్పుడు అన్నం బదులు ఏమన్నా గ్రైండర్ మింగేస్తావా? అంటే ఏంటా గమకాలు? సరే, మా వ్యూవర్స్ అందరికి, చూసే వాళ్ళందరూ మ్యూజికలీ ట్రైన్డ్ ఉండరు కాబట్టి జస్ట్ ఎక్స్ప్లెయిన్ వాట్ గమకాలు ఆర్ ఫర్ ద వ్యూవర్స్. ఎందుకంటే వాళ్ళు అన్ని వర్డ్స్ వింటారు, శృతి, రాగం, ఇలాంటి గమకాలు ఏంటివన్నీ అనుకుంటారు కాబట్టి ఎక్స్ప్లెయిన్ టు దెమ్ వాట్ అ గమకం ఇస్. సో గమకం ఈజ్ నథింగ్ బట్ ఒక యాక్సెసరీ అని చెప్పచ్చు. అండ్ దానివల్ల అంటే అది ఎక్కడ పడితే బాగుంటుందో దానివల్ల పాటకు ఆ లైన్కు అందం వస్తుంది. అండ్ మోస్ట్ ఆఫ్ ద టైమ్స్ ఇట్ ఈస్ డబుల్ స్పీడ్ అంటే మనం పాడేదానికి స్పీడ్ ఎక్కువ ఉండొచ్చు, కొన్ని సేమ్ స్పీడ్ ఉండొచ్చు. అలాగా అంటే ఇట్ ఈస్ మోర్ లైక్ అన్ ఆర్నమెంట్ విచ్ విల్ గివ్ అ బ్యూటీ టు ద లైన్ దట్ యుర్ సింగింగ్ అనమాట. సో అలా చిన్న వీటిని గమకాలు అంటారు. ఏదైనా ఫేమస్ సాంగ్, ఇప్పుడు సామజవర గమనాలో ఆ గమకం ఒకసారి పాడి చూపించు, గమకం లేకుండా చూపించు, సో దట్ ఇట్ బి లైక్ ఎ డెమాన్స్ట్రేషన్. ఓకే. మల్లెల మాసమా మంజుల హాసమా, ప్రతి మలుపులోన ఎదురు పడిన మన్నెల వనమా, వెరిసిన పించమా వెరుల ప్రపంచమా, అరనాగాలే తగిలిన నా నీడే తరిమిన, ఉలకవా పలకవా భామా. సో ఇది ఏదైతే ఉందో ఇప్పుడు నేను పాడింది భామా, దీన్ని గమకం అంటారనమాట. ఇలా ఒక అది భామా ఎంతో బ్రతిమాలిన. సో మీకు అర్థమయ్యే ఉంటుంది, ఇలా వీటిని గమకాలు అంటారనమాట. థ్యాంక్ యూ సో మచ్. సో మనం చూసేవాళ్ళు, మన వ్యూవర్స్ అందరికీ కొంచెం మ్యూజికలీ ఎంతో కొంత ఎడ్యుకేట్ అవుతారు అనేది కూడా చాలా ఒక థింగ్ లా పెట్టుకొని షో రన్ చేస్తున్నాము. వెరీ నైస్. చాలా చక్కగా మంచి మ్యూజిక్ టీచర్ లాగా మంచిగా ఒక లెక్చర్ డెమాన్స్ట్రేషన్ మాస్టర్ క్లాస్ ఇన్ 2 minutes ఇచ్చేసావు. బట్ యా, చూసిన వాళ్ళందరూ ఎంతో కొంత నేర్చుకున్నారు. సో ఇప్పుడు మూవింగ్ ఫర్దర్, నెక్స్ట్ సెగ్మెంట్ ఏంటంటే జంబ్లింగ్ వర్డ్స్. సో ఎవ్రీ వర్డ్కి ఒకసారి నేను స్పెల్లింగ్ మొత్తం చదువుతాను, వర్డ్స్ అన్ని, ఓకే సారీ లెటర్స్ అన్ని చదువుతాను. దెన్ ఐ విల్ రీడ్ ఇట్ లైక్ అ వర్డ్. Okay. It will sound very funny, but it doesn't make any sense. Done. ALIYA JARA. Aliya Jara. Aliya Jara. ఇవన్నీ
మనం ఎవ్రీడే ఎస్పెషలీ మనం ఎవ్రీడే వినే వర్డ్స్ ఇవి. అవునా? ఇట్ కెన్ బి నేమ్స్, ఇట్ కెన్ బి థింగ్స్, ఇట్ కెన్ బి ఎనీథింగ్. ఆలియా జరా. జరా. రాజా. కరెక్టేనా అక్కడ వరకు? నువ్వు ఏం చెప్పినా ఊ అని అంట. ఇప్పుడు నేను ఇప్పుడు తోడి వర్ణం అని ఊ అంట. రాజా. ఆలియా, జరా. చాలా కష్టంగా ఇస్తుందండి. నువ్వు ఒక్కసారి మనసు పెట్టి మనం ఎవ్రీడే రిలేట్ చేసుకునేది మనకి దైవంతో సమానం. ఇంకంతకంటే పెద్ద క్లూ ఇవ్వలేనండి నేను. ఆలియా, జరా. ఇళయరాజా. ఫైనలీ నెక్స్ట్ JESUSDA. జీసస్ డా. జీసస్ డా. నైస్. జీసస్ డా. ఓకే, ఏమైనా హింట్స్? ఇట్స్ ఈరోజు నేను అడిగే క్వశ్చన్స్ అన్ని నేమ్సే. ఓకే. జీసస్ డా, ఇట్స్ ఆల్రెడీ ఎ నేమ్. మ్యూజిక్ రిలేటెడా? చెప్పేసావు నీది. జేసుదాస్ గారు. బాబా బాబా. అదేంటి? JESUSDA. JESUDAS. అంటే ఓకే, యేసుదాస్ అనుకుంటాం కదా, సో నాకు అది కనెక్ట్ కాదు. ఓకే, నెక్స్ట్ SALAKUYO. కుయ్యో. ఇది చూసిన వాళ్ళ రియల్ నేమ్ చూసిన తర్వాత వాళ్ళ పేరు ఇలా కూని చేయొచ్చు అని తెలుసుకొని సాలా కుయో వయో. KUYO. కుయో. సాలా కుయో. ఓకే, సాలా కుయో. సాలా కుయో. ఇంకా పాట కూడా చేస్తుంది నెక్స్ట్. సాలా కుయ్యో, సాలా కుయ్యో అని. నెక్స్ట్ ఒరిజినల్ అదే. సాలా. ఓకే, కౌసల్య. కౌసల్య గారు ప్లీజ్ నన్ను క్షమించండి. అక్క విల్ బి వెరీ డిసప్పాయింటెడ్. సాలా కుయో అంటోంది. ఇది వచ్చిందే పుల్లలు పెట్టడానికి. అక్క సాలా కుయో అంట. అసలు ఎలా ఉంటుంది అక్క, మనం ఏది చేసినా నెక్స్ట్ లెవెల్ ఉంటుంది. అందుకే మీ పేరుని కూడా అలానే చేశాను. నెక్స్ట్ VESIRID. వెసిరిడి. ఏదో వచ్చింది నాకు. వెసిరిడి. VSIRID. వాసిరెడ్డి. వాసిరెడ్డి. నాకు రాజు వచ్చినాడో గుర్తొచ్చింది ఎందుకో సడన్ గా. 10 9 నో 8 7 6 5 4 3 శ్రీ 2. శ్రీవేద్. చెప్పే. నేను నీకు ఇప్పుడే ఒక క్లూ ఇచ్చా ఆ కౌంట్ డౌన్ లో. అవునా? వెసి రెడ్. ఫాస్ట్ అమ్మా. లేదు సోని, చెప్పేసాయి. దేవిశ్రీ. అబ్బాబ్బాబ్బాబ్బా. 2 3 అని కూడా అన్నదే. శ్రీ కరెక్టే చెప్పా నేను. శ్రీ వస్తుంది. శ్రీ వేద అన్నావు, దేవిశ్రీ. అంటే వేదాల హేమచంద్ర కనెక్ట్ అయ్యాను నేను. సరే, ఇంకా లాస్ట్ అండ్ ఫైనల్. ఓకే. HEMANRRA. హేమన్రా నెరుపుట ఫీల్స్ లో. HEMANRRA. రేవంత్ గుర్తొచ్చింది సడన్ గా. హేమన్నరా. హేమన్ రా. RRA కదా. హీమన్ రా. హీస్ ద మ్యాన్ రా. హీమన్ రా. HEMANRRA. ఇది కూడా పేరే. యాదృచ్ఛికం ఏంటంటే అన్ని మ్యూజిక్ రిలేటెడ్ నేమ్సే. యా, గాట్ ఇట్. AR రెహమాన్. ఇంత క్లూ ఇవ్వాలండి. 6th క్లాస్ పిల్లోడే ఈజీగా ఇప్పటికీ ఒక 10 క్వశ్చన్స్ ఆన్సర్ చేసేవాడు. బేసిక్ గా చెప్పేదో చెప్తున్నావు కదా, నేను ఫోన్ చూసుకుంటాను, నువ్వు చెప్పు. అంటే అలా ఏదైనా బోర్డు మీద ఉంటే దాన్నే చూస్తుంటే వస్తుంది. ఇలా ఇచ్చా. చాలా చక్కగా ఇచ్చావు. కానీ ఇంత చేసినందుకు నీతో నేను ఇంకో పాట పాడించుకుంటా తప్పకుండా. నేనే అడుగుతా. అప్పుడెప్పుడో ఇన్స్టాగ్రామ్లో చూసా. ఇన్స్టాగ్రామ్ అంటే గుర్తొచ్చింది. లెట్స్ నా ఇన్స్టాగ్రామ్లో ఐ పోస్ట్ స్టోరీ. అండ్ టాప్ 5 questions you have to answer. Done. Before that,
బ్యాంగ్ బ్యాంగ్ నా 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 పాడావు కాబట్టి సింగ్ అ ఫ్యూ లైన్స్ ఆఫ్ దట్ సాంగ్. Sure, done. She got a body like an hourglass, but I can give it to you all the time. She got a booty like a Cadillac, but I can send you into overdrive. Oh, you've been waiting for that step on upswing. You bet, yes, see anybody could be good to you. You need a friend to know you're mine, oh mine. Bang, bang into the room. I know you want bang, bang all over you. I'll let you have it. Wait a minute, let me take you there. Wait a minute till you back, back, there goes your heart. I know you want back, back, sit up my car, sit up, wait a minute, let me take you there. Wait a minute till you నేను స్టార్టింగ్లో ఇంకో 5 yearsలో తను హాలీవుడ్ని కూడా రూల్ చేస్తుంది అనడానికి రీజన్ ఇదే. సారీ పక్కకెళ్ళి ఆడుకుందాం. లవ్లీ. సో యా సాహితి, మనం ఒక పిక్చర్ దిగుదాం. పోస్ట్ స్టోరీ. సో ఇందాక ఒక ఫ్యూ మినిట్స్ అయింది కదా మనం స్టోరీ పెట్టి. కొన్ని క్వశ్చన్స్ వచ్చాయి, టక్కు టక్కున ఆన్సర్ చేయాలి. ఓకే, డన్, రెడీ. రాజ్ కిరణ్ సేస్ హే బ్యూటీ. థ్యాంక్ యూ రాజ్ కిరణ్. హ్యారీ ద రాక్ సేస్ మీ ఫేవరెట్ సాంగ్ ఏంటి మ్యామ్ సోని అక్క పాడిన వాటిల్లో? సోని అక్క పాడిన వాటిల్లో నా ఫేవరెట్ సాంగ్సా? సాంగ్ ఓకే, డన్. ఇట్ షుడ్ బి Bahubali, of course, because I love your voice and the way you presented the song. Thank you. What is your skincare routine? Vaishnavi అడిగింది. స్కిన్ కేర్ రొటీన్. సో బేసిక్గా నేనేం అంత గొప్ప రొటీన్ ఫాలో అవ్వను. అంత లేదు, తన ఇన్స్టాగ్రామ్లో వెళ్ళి చూస్తే ఉంటుంది ఒక వీడియో. అది బేసిక్, బట్ 3 steps ఇస్తాను. ఇవి మాత్రం రోజు ఫాలో అయితే ఇట్ విల్ బి మోర్ దెన్ ఎనఫ్ అని నా ఫీలింగ్. ఫస్ట్ వుడ్ బి ఫేస్ వాష్, సెకండ్ టోనర్, థర్డ్ మాయిశ్చరైజర్. డన్ ఆల్మోస్ట్. ఎస్. Are you married? Vishwas is asking you. No. One of your favorite song, Kottai Aishwarya Valli. One of my favorite songs. Okay. One line. Just one line. చాలా టక్కున చెప్పు. ఓకే, పల్లవించవా నా గొంతులో. ఓకే. Your beauty secret, Rohit Pilli is asking. My beauty secret is me being positive all time, all day, all every second. Aditi Bhavaraju, మన ఫ్రెండ్ Aditi Bhavaraju is asking us why so cute abba. You are the cutest Aditi. Obviously తన నా షోకి వచ్చింది, సో తను క్యూట్ గానే ఉంటుంది. ఏంటో పొగిడి రోజు. సాహితి, ఆకాష్ is asking you your crush name. మై క్రష్ నేమ్ ఇప్పుడు రీసెంట్ నాకు అదే మామూలు క్రష్ లేవు, సెలబ్రిటీ క్రష్ అయితే రీసెంట్. అంటే వాళ్ళకి మామూలుగా ఉండదు క్రష్. అలా కాదు, క్రష్ మామూలుగా లేదు నాకు. అందుబాటులో ఉన్న వాళ్ళు ఎవరి మీద క్రష్ లేదు ప్రస్తుతానికి, బట్ నాకు అందుబాటులో లేని వాళ్ళ మీద చాలా మంది ఉంది. సో ఫస్ట్ ఎప్పుడు పార్ట్ సంథాన్, హీస్ అ బాలీవుడ్ యాక్టర్. అండ్ దెన్ దేర్ రీసెంట్ ఫేవరెట్ వచ్చేసి రోహిత్ సరఫ్. ఎవరు SRA1 విల్ సోనీ మ్యారీ మీ అని అడుగుతున్నారు. విల్ సోనీ మ్యారీ యూ? ప్రాబబ్లీ నాట్. సారీ ఫర్ బీయింగ్ రూడ్ అండ్ సారీ ఫర్ ఆస్కింగ్ సోనీ టు మ్యారీ యూ. అక్క షార్ట్ హెయిర్ ప్లాన్స్, లావణ్య నరేష్. షార్ట్ హెయిర్ ప్లాన్స్, ఎస్, మేబీ ఒక 3 to 4 months. లాస్ట్ క్వశ్చన్, బెస్ట్ మూమెంట్ ఇన్ సరిగమప. బెస్ట్ మూమెంట్ ఇన్ సరిగమప డెఫినెట్లీ ఇట్ హ్యాస్ టు బీ ఒక 2 moments. ఫస్ట్ మూమెంట్ వచ్చేసి నేను సరిలేరు నీకెవరు అనే పాట పాడినప్పుడు మొత్తం జడ్జెస్ అందరూ, అంటే అదే ఫస్ట్ టైం అనమాట ఇలా కూడా పొగుడతారు అనే టైప్లో, ఇట్ వాజ్ న్యూ. సో ఫస్ట్ టైం జడ్జెస్ అందరూ కూడా లేచి స్టాండింగ్ ఓవేషన్ ఇచ్చారు ఆ ఏజ్లో, తక్కువ తప్పులతో పాడినందుకు. తర్వాత వచ్చేసి ఫైనల్స్లో జమునా రాణి గారి ముందు అలాగే వాణి జయరామ్ గారి ముందు లేరుకుసలాలు సాటి పాడడం జరిగింది. సో ఫైనల్స్లో వాళ్ళిద్దరు గెస్ట్ అనమాట. సో వాణి జయరామ్ గారు అన్నారు, సో ఐ కెన్ సీ యూ యాజ్ అ ప్లేబ్యాక్ సింగర్ ఇన్ ద నెక్స్ట్ 10 to 15 years అనే టైప్లో. సో అండ్ యూ విల్ బీ వన్ ఆఫ్ ద మోస్ట్ ప్రామిసింగ్ సింగర్స్ అని ఒక మాట అన్నారు. అది ఆ మాటే చాలా పెద్ద విషయం. సో యా, అండ్ ఐ హోప్ ఆ డే చాలా తొందరగా వస్తుంది. And you're already on the way. So thank you so much. సో మా మధుర టీం వాళ్ళందరూ డిసైడ్ అయ్యి ఒక మోస్ట్ బ్యూటిఫుల్ మెమరబుల్ గిఫ్ట్
మా గెస్ట్కి ఇవ్వాలనుకుంటున్నారు. సో దట్ ఈస్ వావ్, దట్ ఈస్ సో బ్యూటిఫుల్. సో ఈ యాంటెనా ఇవన్నీ మనకి మన చైల్డ్హుడ్ గుర్తు చేస్తుంది. అండ్ ఇట్స్ రేడియో అండ్ ఇట్ హ్యాస్ ఇన్బిల్ట్ లెజెండరీ సాంగ్స్. ఆల్ ద బ్యూటిఫుల్ లెజెండ్స్ మీకు కనిపించే మంచి మంచి పాటలు ఆల్రెడీ ఇన్బిల్ట్ ఉంటాయి. అండ్ ఇట్స్ ఆల్సో బ్లూటూత్ స్పీకర్. సో మనకి మల్టీపర్పస్. చాలా థ్యాంక్స్ ఫర్ ద మధుర ఆడియో ఆల్సో బికాస్ ఇట్స్ వెరీ థాట్ఫుల్ అండ్ యూ హ్యావ్ నో ఐడియా హౌ మచ్ ఐ ఎంజాయ్ దిస్. అండ్ నీ జాగ్రత్త మాకు చాలా ఇంపార్టెంట్ కదా. సో ఎక్కడ వెళ్ళినా ఏం చేసినా నా సైడ్ నుంచి కొంచెం ఎక్స్ట్రా కేర్ఫుల్ ఉండి ఎవరైనా జనాలు ఇరిటేట్ చేశారనుకో వాళ్ళ కళ్ళల్లో కూడా ఇది కొట్టేసాయి. ఎగ్జాక్ట్లీ. సో పెప్పర్ స్ప్రేకి సబ్స్టిట్యూట్. బట్ సీరియస్లీ సాహిత్య దగ్గర జాగ్రత్తగా ఉండండి. శానిటైజర్ అందరి చేతిలో పోసుకుంటే తన కళ్ళలో కొడుతుంది కూడా మీరు ఇరిటేట్ చేస్తే. బట్ జోక్స్ అపార్ట్, థ్యాంక్ యూ సో మచ్ సోనీ బికాజ్ రెండు థాట్ఫుల్. బికాజ్ ఇది యాజ్ అ మ్యూజిషియన్ ఇట్స్ అ బ్లిస్ ఇలాంటిది ఒక బ్యూటిఫుల్ స్పీకర్ కమ్ రేడియో. అండ్ థ్యాంక్స్ ఫర్ ద కన్సర్న్ అండ్ ద కేర్. సో ఇప్పుడు మనం ఎండింగ్కి వచ్చేసాము. అండ్ దిస్ ఇస్ కాల్డ్ ఇన్స్టాక్స్ మూమెంట్. మనం ఇప్పుడు ఇన్స్టెంట్ కెమెరాలో ఒక పిక్చర్ దిగి ఐ వాంట్ యూ టు సైన్ ఆన్ ఇట్ అండ్ ఐ వాంట్ అస్ అండ్ దిస్ ఎపిసోడ్ టు బి వెరీ మెమరబుల్. సో ఈరోజు సాహితీ చాగంటితో ఎన్నో క్రేజీ మెమరీస్ గుర్తు చేసుకున్నా నేనైతే. అండ్ చాలా మంచి పాటలు అండ్ వెరీ గుడ్ థింగ్స్ మీకు నాకు అందరితో షేర్ చేసుకునే విషయాలు అన్నీ మాట్లాడుకున్నాము. సో ఐఎమ్ వెరీ హ్యాపీ. అండ్ ఇది వన్ ఆఫ్ ద మోస్ట్ మెమరబుల్ ఎపిసోడ్ నాకు. ఇలానే ఇంకా చాలా ఎపిసోడ్స్తో లెట్స్ టాక్ మ్యూజిక్ ఇన్ అనదర్ ఎపిసోడ్ with Soni Commandori. Please subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please do subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.